హాయ్, చలవాది యోగా హెల్దీ ఫుడ్కి స్వాగతం అండి. మన హెల్దీ ఫుడ్లో ఒక చిన్న చిట్కా గురించి తెలుసుకుందాము. ఇదిగోండి చూపిస్తున్నా చూడండి, ఇది కరక్కాయి. ఈ కరక్కాయి మనకి ఎంతో ఉపయోగపడుతుందండి. అది సర్వ వ్యాధులకి సమాధానం కరక్కాయ అంటారండి. అంతేకాకుండా కన్నతల్లి వంటిది కరక్కాయ అని అంటారండి. ఈ కరక్కాయని సొంటి, కరక్కాయ, బెల్లము ఈ మూడింటిని సమపాళల్లో తీసుకుంటే కీళ్ళ నొప్పులు తగ్గుతాయండి. అంతేకాకుండా కరక్కాయలో టానిన్స్ అనే ఔషధము ఉంటుందండి. దీనివల్ల ఎన్నో ఉపయోగాలు ఉన్నాయండి. ముఖ్యంగా చలికాలంలో వచ్చే జలుబు, దగ్గు, ఆయాసం, గొంతులో ఇవన్నీ నయం చేస్తుందండి. మనకి గొంతులో కఫము కూడా ఏర్పడుతుంది కదండి. ఈ కఫాన్ని తగ్గించటానికి కరక్కాయ ఎంతగానో ఉపయోగపడుతుందండి. అదేవిధంగా కరక్కాయ పొడి, తేనె కలిపి తీసుకుంటే నోటిలో పుండ్లు కానీ పొక్కులు కానీ ఏర్పడ్డా తగ్గుతాయండి. అదేవిధంగా కరక్కాయ పొడి గోరువెచ్చని నీటిలో తీసుకుంటే మలబద్ధకము తగ్గుతుందండి. అదేవిధంగా వాంతులు కూడా తగ్గుతాయండి. కరక్కాయని అరగదీసి దాని గంధాన్ని నుదుటికి కానీ రాసుకుంటే తలనొప్పి, కళ్ళు మంటలు కూడా తగ్గుతాయండి. కళ్ళకి కింద వచ్చే నలుపులో ఈ కరక్కాయ దీని పాత్ర ఎంతో ఉందండి. అయితే కరక్కాయ పొడిని రోజ్ వాటర్లో కలిపి రాసుకుంటే ఈ నలుపుతనం కూడా తగ్గుతుందండి. అదేవిధంగా ఈ పొడిలోనే అలవీరా అని కూడా రాసుకోవచ్చండి, లేదా పసుపు పొడిని కూడా రాసుకోవచ్చండి. ఆల్మండ్ ఆయిల్ ఉన్నా కూడా ఈ కరక్కాయ పొడిలో కలిపి రాసుకోవచ్చండి. ఈ కళ్ళ కింద నలుపును మాత్రము ఇట్లా పసుపు కానీ, అలవేరా కానీ, ఆల్మండ్ ఆయిల్ కానీ, రోజ్ వాటర్లో కానీ కలిపి బాగా రాసుకోవటం వల్ల కళ్ళ కింద నలుపు తగ్గుతుంది కదండి. ఇది ఒక అరగంట పాటు ఉంచుకోవాలండి. ఉంచుకొని చల్లని నీటితో కడిగి వేయాలండి. అప్పుడు బాగా కళ్ళ కింద నలుపు తగ్గుతుందండి. చూడండి, ఈ చూపిస్తున్న విధంగా ఇదిగోండి కరక్కాయ, ఇదిగోండి పగలగొట్టాను. లోపల ఇత్తు కూడా ఈ విధంగా ఉంటుంది. ఇదిగోండి ఈ పెచ్చ మనం పడుకునేటప్పుడు, ఇదిగోండి ఈ ముక్క మనం పడుకునేటప్పుడు నోట్లో పెట్టుకొని పడుకోవటం వల్ల గొంతులో ఉన్న కఫం మాత్రం బాగా తగ్గుతుందండి. ఈ వీడియో నచ్చితే కనుక లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ బాయ్.